Bei Prissian, in der Nähe von Tissens, in der Nähe von Meran, in der Nähe von Bozen. ไปหม่องใดก็ชื่นใจนำน้ำองุ่นนี่ล่ะพี่น้องจ้า มาถนน Oh, that was something. Hallo. สวัสดีค่ะพี่น้อง Hallo, grüß euch Gott. Wir sind auf dem Weg nach Südtirol, Italien. ขับรถเจ้า ขับรถไป ขับรถแล้วเนาะพี่น้องจ้า ถนนหนทางตอนนี้ก็เป็นสีเขียวชอุ่มพรุมสวยนะจ๊ะพี่น้องจ้า กำลังเดินทาง Wo ist es? พัก Österreich นะ Österreich. Österreich, back to Italien. พ่อใหญ่ว่ากำลัง ตอนนี้เฮากำลังสิเดินทางไป เฮาจะต้องผ่านไปอิตาลี เออ บ่แม่นพี่น้อง ผ่านไปออสเตรียก่อนเนาะจ้ะพี่น้องจ้า ผ่านออสเตรียเนาะจ้ะเนาะ หรือว่าบ้านเฮา ภาษาดอยก็อุสเตอร์ไลน์เนาะจ้ะเนาะ ภาษาบ้านเฮาก็ประเทศออสเตรียเนาะจ้ะเนาะ แต่ตอนนี้บ่ทันถึงนะคะ ตอนนี้ยังอยู่ในเยอรมันอยู่ค่ะ ถนนหนทางตอนนี้ก็ฤดูใบไม้ผลิบานเนาะจ้ะเนาะพี่น้องจ้า ก็เขียวชอุ่มพรุมสบายดีเนาะจ้ะเนาะ เออ พ่อใหญ่ค่อยๆ ไป พี่น้อง ไปเรื่อยๆ ค่ำหม่องใดเฮาก็จั่งนอนหม่องนั้น พากไปเรื่อยเนาะจ้ะพี่น้องจ้า ระหว่างทางเนาะพี่น้อง ระหว่างทางฝนตกนิดหน่อยเนาะจ้ะพี่น้องจ้า โอ้ย ฝนจั่งซี้จ้ะ ฝนตก ฝนตก Welcome, welcome to Austria, ja. Herzlich willkommen in Österreich. เนี่ย เข้าเขตประเทศออสเตรียเนาะจ้ะเนาะ เข้าเขตประเทศออสเตรีย วันหนึ่งข้อยเข้าห้องน้ำพอดีพี่น้องเอ้ย ฮอดด่านอาร์มี่ ด่านตรวจข้ามแดนเนาะ เขามาเข้าห้องน้ำพอดี เขาบ่เห็นเนาะ แต่ว่าเขาว่ารถติดอีหยัง เขาจะ โอเค อี อูสเตอร์ไลน์ อูสเตอร์ไลน์ คือข้อยเคยมาปั่นจักรยานอยู่เนาะพี่น้อง วันที่ฝนตกลดลงที่หน้าต่าง เธอคิดถึงฉันบ้างไหมน้อเธอ ก็เมื่อวันที่แล้วฝนตก ฝนตก มาฮอดผ่านอันประเทศออสเตรียเนาะจ้ะพี่น้องจ๋า มานี่ทุกคนก็มองทางมอเตอร์เวย์เนาะ บ้านเฮาเอิ้นมอเตอร์เวย์ หรือว่าออโตบาน พ่อใหญ่ลาวบ่ไปทางออโตบานเนาะพี่น้องจ๋า เรื่อยๆ เรื่อยๆ มาทางถนนน้อยถนนเล็ก เลาะไปตามหมู่บ้านนั่นหมู่บ้านนี่เนาะจ้ะเนาะ พ่อใหญ่ลาวบ่มักขับในถนนใหญ่ออโตบานนะ พ่อใหญ่ลาวบ่มัก จ้ะ ไปตามไปเลยเส้นทางอันน้อยๆ ลัดเลาะเขาไป เอาเจาะแอะแตะไปเนาะพี่น้องจ๋า ไปลัดเลาะไป คือเที่ยวอยู่ในเยอรมันล่ะจ้ะ ลาวก็บ่มัก ลาวบ่มักขับรถในถนนอัน บ้านเฮาเอิ้นถนนมิตรภาพ ถนนใหญ่น่ะเนาะพี่น้อง บ้านเขาเอิ้น บ้านเขาเอิ้นออโตบาน บ้านเฮาก็เอิ้นเขาถนนมิตรภาพ หรือว่าถนนใหญ่เนาะจ้ะเนาะ Wir können kurz halten, ja. Nein, no, no, no. Autobahn, ja. Autobahn, ja. อันที่เห็นสูงๆ น่ะเนาะพี่น้อง บ้านเฮาก็เอิ้นถนนมอเตอร์เวย์เนาะ อุตรายะ Nach Österreich. Autobahn nach Italien. Nach Italien. Look the road, not too. Ja, die Scheibe auf die Straße. Obwohl ich die Straße blind kenne. Was da? Can, ja? Huh? Can stop. Ach, weil jetzt ist es zu spät. Zu spät. Hab dich früher vorher gefragt. From Österreich to Italien, ja? Ja. Autobahn, ja? Ja. Now we get to Italien. Ja. อ๋อ พี่น้อง พ่อใหญ่ว่าเป็นสะพานข้ามจากออสเตรียถึงไปอิตาลีเนาะ อ๋อ โอเค ข้อยละบ่ถ่ายถนนพี่น้อง ข้อยละถ่ายสะพานให้หมู่เจ้าเบิ่ง พี่น้องเอ้ย อันพี่น้องเคยไปเชียงใหม่บ่พี่น้องจ๋า พี่น้องจะเคยไปเชียงใหม่แล้วพี่น้องไปถนนเก่าสายเก่าเนาะ สายที่เป็นคือถนนสายเก่า เขาเจ้าเอิ้นถนนสายเก่าเนาะ มันก็สิทางจังซี่ล่ะพี่น้อง งอเงี้ยวงองดเป็นคืองูจังซี่ No, no, stop. No, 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 not sure. Yes. Nein, wir sind nicht vor. Ich weiß, da kann man noch Kurven. เพราะว่าข้อยเคยนั่งรถไปเชียงใหม่เทื่อหนึ่งเนาะ นั่งรถพากัน ทางมันก็เป็นจังซี่ล่ะพี่น้อง งอไปงอไง ถ้าข้อยเมาบ่ซ่าปานนี้ข้อยอ้วกแล้วเด้อพี่น้องจ๋า ข้อยเอิ้นข้อยบ่เมา Ganz gerade Straße. Anytime here, I do. Langsam, langsam. Langsam. Take care, right? บ้านเขาเนาะจ้ะเนาะพี่น้องจ้ะ เจ้าก็อยู่ปุ๊บอีกนะ ไปยังมาของคือก็ Look the road. โอ้ย ตกบัง I don't need to, I know this road. Ich kenne die Straße. ข้อยฮู้แล้วว่าเจ้าฮู้นั่นน่ะ Meine Einfahrt. คือข่อยสิเข้าเขตของประเทศอิตาลีเนาะจ้ะเนาะ คือข่อยต้องหาซื้ออันแดงๆ นั่นติดใส่ท้ายรถจักรยานเนาะจ้ะเนาะ ติดของรถจักรยานคือรถคันหน้าน่ะพี่น้อง นั่นคือกันจ้ะ ต้องมีสติกเกอร์แดงๆ แบบนั้นติดเนาะ สำหรับในประเทศอิตาลีเนาะจ้ะเนาะ Und runterfahren, der hat mehr Zeitung gehalten. Schön abgefahren. เสียงกระดิ่งงัวดังก้องแก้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 ง พี่น้องจ๋า คืนนี้พักตรงนี้ค่ะ ชื่ออันอิหยังบุ ข้อยก็บ่ฮู้ So, willkommen beim Schmidlhof in Südtirol, in Christian. Bei Christian, in der Nähe von Tissens, in der Nähe von Meran, in der Nähe von Bozen. แต่มันก็ชื่นใจนำน้ำองุ่นนี่ล่ะพี่น้องจ้า ที่จริงข้อยกินแล้วล่ะพี่น้อง ข้อยกินข้าวแล้วก็ขับมาได้เคิ่งทาง ข้อยหิว ข้อยก็เลยนั่งกินในรถเนาะ ข้อยกินนั่นหมกหน่อไม้ข้อยไปแล้วเรียบร้อย บัดนี้พยาบาลเขาบ่มีรถขาย อีกอย่างหนึ่งเขาเข้ามาเขาจะดีใจ เขาก็ว่าเพิ่นโทรมา เพิ่นว่าเพิ่นถามว่าร้านอาหารเปิดบ่ สถานที่หม่องจอดรถนอนจอดได้บ่ จอดรถตรงนั้นเนาะจ้ะเนาะ หม่องลานจอดรถเขาเจ้าสำหรับรถนั่น เขาว่าได้ ได้ ได้เนาะจ้ะเนาะ บัดเพิ่นก็มาสั่งของ มันก็สั่ง บัดนี้เพิ่นว่าอัน กินบ่ บอกว่ากูกินอิ่มแล้ว สั่งหยังโลด สั่งหยัง สั่งจักอย่าง ว่าซั่น ซอยเขา เพิ่นว่า เพราะว่ามันช่วงโควิด บ่มีมาวัดเนาะจ้ะ ช่วงโควิดนี่พี่น้อง เอา เอา มันก็บ่มีคน บ่มีลูกค้าเนาะ ก็ซอยๆ กันไป เพิ่นว่า แต่เพิ่นว่ามานั่งกินน้ำองุ่น บรรยากาศดีพี่น้อง บรรยากาศข้างหลังงาม งามไป ขอเจ้าให้พี่น้องจ้ะ พี่น้องจ้า บรรยากาศเนาะจ้ะเนาะ จ้ะ ที่เห็นดำๆ แม่นเป็นสวนองุ่น เป็นสวนองุ่นนำเนาะจ้ะ เป็นสวนองุ่นนำ เป็นสวนอันแอปเปิลนำ ก็เป็นสวน เขาเอิ้นหน่วยอิหยัง ลูกแพรติ หน่วยเขียวๆ อันเป็นคือหมากชมพู่เฮานี่แหม เป็นรูปทรงคือหมากชมพู่เฮานี่พี่น้อง นี่จ้ะ พ่อใหญ่ลาวก็ขับรถขึ้นมาเทิงเขาเนาะจ้ะเนาะ ขึ้นมานอนเทิงนี้เนาะจ้ะเนาะ ขึ้นมานอนเนาะ นี่จ้ะพี่น้องจ้า บรรยากาศโดยรอบเนาะจ้ะเนาะ พุ้นจ้ะพี่น้อง รถไปจอดอยู่พุ้นนะ ของเจ้านั่นเนาะ เป็นลานจอดเนาะจ้ะเนาะ จอดได้เนาะจ้ะเนาะ โอ้ย แดดเขาจะหายหมดแล้ว แดดเขาจะสิลงแล้วจ้ะพี่น้องจ้า คลิปนี้ก็ส่ำนี้แหละเนาะพี่น้องเนาะ ก็เดินทางมาตั้งแต่มื้อเช้าเนาะจ้ะเนาะ พี่น้องเบิ่งเนาะ เดินทางมาเรื่อยๆ เบิ่งถนนหนทางมาฮอดหม่องนี้ก็จอดหม่องนี้นอนหม่องนี้ สำหรับคลิปนี้ก็แค่นี้ก็นั่น โอ้ย อีตาเว็นก็ลง ฟ้าวแล่นลงหลายจ้ะเนาะพี่น้อง อีตาเว็น มันได้ลง มันฟ้าวลง ฟ้าวลงเนาะจ้ะเนาะ คลิปนี้ก็ส่ำนี้แหละเนาะพี่น้องจ้า ฝากกดไลค์ กดแชร์ กดกระดิ่ง ติ๊ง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  เป็นกำลังใจให้